무편집 리얼 영상으로 찾아뵙는 병맛 뷰티. 안녕하세요, 병맛 뷰티입니다. 오늘은 클렌징에 대해서 알아보려고 하는데요. 요 놈은 클렌징 워터, 요 놈은 많이들 아시는 퍼펙트 힙 클렌징 오일이고요. 이거는 클렌징 동백 오일이에요. 이렇게 세 가지 뷰티 리뷰를 한번 해보려고 합니다. 보시다시피 이 제품은 이만큼 사용했고, 보시다시피 이 제품은 거의 바닥이고요. 그리고 이 제품은 새 제품입니다. 그래서 세 가지가 어떻게 차이가 있는지, 보통 클렌징 워터는 어떤 분들에게 맞을지, 그리고 퍼펙트 힙은 어떤 분들에게 맞을지, 이 동백 오일은 어떤 분들한테 맞을지 제가 한번 직접 사용을 해보면서 리뷰를 해보도록 하겠습니다. 자, 저는 처음에 이제 앞머리를 올리고 시작을 하려고 해요. 그래서 이렇게 그루프를 가지고 왔어요. 저번 영상에서도 이제 제 민낯이 공개가 됐는데 오늘 제대로 공개가 되겠네요. 저번에 영상이 사실 너무 길었거든요. 23분. 그럼에도 불구하고 끝까지 봐주셨다는 분들이 계셨어요. 정말 감사합니다. 그래서 제가 문을 열어놨어요. 더워가지고. 그랬더니 첫소리 저만 들리나요? 아무튼 그래서 제가 이번에는 조금 짧게 하는 게 목표인데 벌써부터 이게 말이 터지는 거 보니까 이게 쉽지 않을 것 같아요. 자, 이 제품 클렌징 워터부터 한번 사용해 볼게요. Little Mermaid. This is Princess Cleansing Water. 이거 프린세스 클렌징 워터예요. 이거 바르면 공주가 되나봐요. 깨끗한 사용감은 물론 피부 진정 및 수분감을 공급해 건강한 피부를 만드는 데 도움을 줍니다. 사용 방법. 화장솜에 클렌징 워터를 충분히 적셔서 결을 따라 닦아줍니다. 포인트 메이크업 클렌징 시에는 화장솜을 잠시 올려두었다가 사용하면 더욱 효과적입니다. 아하, 그렇군요. 그 다음에 여기서 좀 주의 깊게 보셔야 할 점이 녹차 추출물이에요. 이 클렌징 워터의 키포인트는 정제수 보통 많이 사용하잖아요. 정제수 대신에 89.9%였나? 89.9%의 그 녹차 추출물, 녹차수를 사용을 했대요. 그래서 어떤 다른 점이 있는지 한번 느껴보도록 하겠습니다. 저는 오겹솜을 사용을 하는데 오겹솜 중에 두 개를 뜯어서 한번 사용을 해볼게요. 자, 처음 사용하는 거라 뜯어야 돼요. 일단 향을 먼저 한번 맡아볼게요. 영상 너무 길어지면 안 되는데. 큰일 났다. 열심히 해야지. 진짜 무향. 아무 향도 안 나요. 지금 이렇게 맡아서는. 일단은 솜에 한번 묻혀서 한번 다시 한번 맡아볼게요. 네, 이렇게 충분히 적시라고 해서 그냥 들이부었더니 진짜 들이부어졌네요. 아이고, 이렇게 이거 예, 그렇습니다. 자, 그래서 이렇게 충분히 적신 솜을 이용해서 클렌징을 한번 해보도록 할게요. 그때 제가 거울을 갖다 놓고 하겠다고 했는데 또 잊어버렸어요. 그래서 그냥 해볼게요. 그래서 그 포인트 메이크업 시에는 철컥 이렇게 붙여놓고 충분히 적셔서 붙여놓고 사용을 하려고 했어가지고 이렇게 올려놓고 나머지 이 하나로 한번 닦아볼게요. 이거 반만 해야 되는데? 벌써 지금 이만큼 닦였고요. 그냥 충분히 닦였더니 진짜 잘. 아니 근데 향기가 나요. 향기가 나는데 거의 진짜 이게 녹차 향인지는 솔직히 모르겠고 그냥 진짜 순하네. 그냥 막 뭔가 인위적인 그런 향이 하나도 안 나네요. 진짜 순해요. 근데 슥슥 했는데도 이렇게 거의 잘 닦였죠? 좋네요. 이 포인트 메이크업을 이렇게 떨어뜨리면 안 되는데 나머지는 다 지웠으니까 이 포인트 메이크업을 위해서 붙여놨던 이 솜을 한번 떼볼게요. 빠라바밤빰 빠라바바. 묻었어.
자, 그래서 요렇게 지워졌어요. 오, 제대로 지워지네요. 좋은데요? 제가 오늘 일부러 마스카라까지 했는데 마스카라도 이렇게 된 거 보니까 잘 지워진 것 같아요. 요렇게. 오, 진짜 이거 마스카라 지워진 거 같겠지? 아, 안 보여가지고. 이렇게 지워주시면 되고요. 그 다음에 마지막 마무리는 꼭 미온수로 얘를 그냥 자고 싶겠지만 마무리는 꼭 이걸로 끝내지 마시고 물로 한번 씻어서 마무리를 꼭 해주시라고 여기 적혀 있어서 그렇게 사용을 해주시면 되겠습니다. 오, 근데 워터인데 상당히 잘 지워져요. 이거 지금 심각하죠? 반반 메이크업 심각하죠? 여기는 살아있고 여기는 죽어있는 얼굴 심각한 것 같은데 그만큼 클렌징이 잘 되는 것 같고 일단 Little Mermaid This is Princess Cleansing Water 이 제품은 정말 순하네요. 일단 뭐 전혀 뭐 향이 강하거나 향은 일단 좋아요. 약간 은은한 향이 나면서 좋은데 지워질 거 다 지워지는 포인트 메이크업도 다 지워지는 진짜 간편한 것 같아요. 그래서 포인트 메이크업 따로 뭐 리베나이 리무버로 지우시고 또 클렌징 오일로 한번 지우고 클렌징 펌으로 또 지우고 이렇게 여러 번 메이크업 클렌징을 하시는 분들 같은 경우에 정말 좋아하실 것 같아요. 그래서 한번 꼭 추천해주고 싶은 제품 중에 하나가 될 것 같네요. 자, 이번에 특히 잠깐만요. 특히 여름에 진짜 여름에 막 기름진 거 싫잖아요. 그럴 때 진짜 좋을 것 같아요. 워터기 때문에 여름에는 답답하거나 기름진 거를 피하고 싶을 때 이 클렌징 워터로 슥슥슥 지워버리면 정말 편할 것 같아요. 좋습니다. 대신에 화장솜을 사용을 해야 한다는 거, 그 점은 좀 마이너스지만 충분히 값어치가 있는 제품인 것 같아요. 자, 이번에는 퍼펙트 휩을 한번 해볼 건데 퍼펙트 휩은 너무 많이들 아셔서 두 개 한번 제가 사실 비교를 하기 위해서 퍼펙트 휩을 가지고 왔는데 이 제품은 퍼펙트 휩이고 너무 많이들 알고 계시는 이거는 산다화 제품이에요. 제가 요즘 빠져있는 그 브랜드인데 산다와 순한 클렌징 동백 오일인데 진짜 저는 원래 오일이 잘 안 받아요 얼굴에. 근데 정말 순해요. 오일인데도. 그래서 제가 요만큼 썼잖아요. 사실 이거 2통째예요. 진짜. 근데 꽤 가격대가 나가는데도 제가 정말 애용했던, 그리고 이거를 그 샘플 받은 적이 있었는데 그거를 가지고 늘 여행 다닐 때도 꼭 이 제품으로 사용을 했었거든요. 그만큼 제가 정말 좋아하는 제품이라서 가지고 와봤어요. 사용 방법. 물기가 없는 손에 2-3회 펌핑 후에 얼굴 전체에 부드럽게 마사지 해줍니다. 미온수를 손끝에 살짝 묻혀서 클렌징 오일, 우윳빛으로 변할 때까지 마사지를 한 후 깨끗이 헹궈냅니다. 라고 되어 있어요. 그래서 물이 필요한데 물이 없어요. 어떡하지? 그래서 얘를 2-3회 펌핑질을 하면 사실 이거 다 쓸 것 같은 게 아니라 부족할 것 같아요. 한 펌핑만 한번 해볼게요. 한 펌핑. 이렇게 하면은 이거 찍혀야 되는데 어떡하지? 이거? 보일까요? 보였으면 좋겠다. 제발. 이렇게. 아무튼 정말 맑은. 나중에 안 보이면 제가 따로 찍어서 올릴게요. 정말 맑은 오일이에요. 그 다음에 한번 발라서 이 반대쪽 얼굴 한번 잘 지워보도록 하겠습니다. 얘는 솜이 필요 없어요. 그냥 사실 저는 이렇게 안 하고 그냥 과감하게 아예 지워버리거든요. 사실 이렇게 해서 그냥 이렇게 싹싹싹 지워버려요. 그러면은 그냥 눈에도 이렇게 승승승 이렇게 지워서 눈 밑에 슥슥슥. 사실 이거 제품 쓸 때도 저도 사실은 거울을 거의 사용을 안 하고 지우기 때문에 사실 자신 있어요. 왜 이렇게 지워서. 아니 얼굴이 자신 있는 건 아니고 그래서 이렇게 지워줍니다. 어때요? 잘 지워졌나요? 이 클로즈업 샷은 자신이 없어.
그래서 이렇게 클렌징을 마무리해봤어요. 아무래도 오일이다 보니까 번들번들합니다. 대신에 순한 오일이어서 클렌징이 잘 되고요. 그리고 포인트 메이크업도 또 이 제품 역시 다른 포인트 메이크업 리무버를 사용하지 않아도 잘 지워지고요. 그리고 트러블이 전혀 없었어요. 이 제품을 써서도. 그런 제품이었기 때문에 제가 같이 한번 소개를 해드렸고요. 오일을 좋아하시는 분들은 이렇게 오일을 통해서 하면 아무래도 좀 유분기를 올릴 수 있는 특히 극건성 분들에게 아마 좋으실 제품이고, 이 워터 제품은 지성 피부 혹은 이렇게 여름에 사용하시면 좋을 제품이에요. 퍼펙트 립은 왜 가져왔죠? 아무튼 얼굴이 제가 반쪽반쪽 나눠서 두 개밖에 없기 때문에 얘는 아직 하지를 못했는데 퍼펙트 립은 많이 알고 계시기 때문에 두 가지만 한번 리뷰를 진행을 한번 해봤습니다. 병맛 뷰티 오늘 어떠셨나요? 클렌징 제대로 되었죠? 그리고 한 가지 제가 한번 보여드리고 싶은 거는 이게 기름 덩어리지만 사실 이 그루프를 아까 제가 위로 이렇게 해서 말았는데 얘를 이렇게 위로 그대로 쭉 빼면은 이렇게 예쁜 머리가 이렇게 완성이 돼요. 그래서 그루프를 한번 사용해서 리뷰를 해봤습니다. 그러면 다음 병맛 뷰티 영상 찾아뵙도록 하겠습니다. 안녕! 병맛 뷰티! 너무 재미없는 것 같아요.